당신의 삶을 바꾸는 토크쇼 정치합시다. 오늘 지식다방으로 인사드립니다. 자, 이제 선거가 50여일 앞으로 다가왔습니다. 이 남은 기간 동안 저희와 함께 내 삶을 바꾸는 정치란 무엇인가, 또 우리는 어떤 후보를 선택해야 하는가 함께 고민해 주시기 바랍니다. 자, 오늘도 어김없이 유시민 이사장님, 네, 안녕하세요. 안녕하세요. 그리고 박형준 교수님, 네, 안녕하세요. 안녕하세요. 그리고 허진모 작가님 자리해 주셨습니다. 안녕하십니까? 네. 그리고 오늘 이 주제를 위해서 저희가 특별히 영입한 인재가 있습니다. 최근에 본인이 진행하는 프로그램에서 우리 프로그램 정치합시다에 한 방을 날리신 간 큰 분이신데요. 화면으로 먼저 만나볼까요? 정치합시다라는 프로그램을 하고 계시는데 네. 두 분의 지명도나 중량감에 비해서 이 자리를 너무 못 잡고 있거든요. 처음부터 디스하세요. 진짜 관심 있게 매주 보는 사람인데도 네. 어느 주는 하고 어느 주는 안 하고 막 그러더라고요. 이게 비정규 편성이거든요. 저도 이 방송을 이제 항상 챙겨보는데 두 분의 지명도에 비해서 시청률이 좀 잘 안 나오는 이유로 개인적으로 분석한데 제 수준에서 너무 어려워요. 너무 수준이 높아. 그래서 이 접근성이 좀 떨어지는 거 아닌가 그런 생각을 해보는데 어떻습니까, 제 의견? 좀 일리가 있는 말씀인데 네. 그래도 시청자들이 자꾸 올라가시도록 우리가 그래요? 해야 네. 되기 때문에 포스트 손석희라는 얘기를 듣고 있거든요. 네, 저희 또 격에 맞춰서. 그냥 최욱이죠. 아, 그렇습니까? 네, 그럼요. 아, 고맙습니다. 포스트 누구 뭐 이런 거 아니에요. 그냥 최욱. 네. 자, 방송인 최욱 씨 오늘 함께합니다. 어서 오세요. 네, 반갑습니다. 이 네. 자리가 편치만은 않으실 것 같네요, 오늘. 이런 거를 네. 보복 정치라고 하는 거죠. 상당히 좀 불편하네요. 네. 근데- 애정어린 비판이었습니다. 우리 둘이 나갔을 때 시청률이 제일 높았고 그 뒤로 계속 떨어지고 있다면서. 아, 뭐 그런 말씀을 하세요. 아니, 좀 불러놓고 그렇게 또 보복을 하십니까? 근데 상당히 그 시청률에 좀 연연을 하는 그런 면이 있는 것 같아요. 맞습니다. 네. 이 방송이라는 건 네. 대중이 있기 때문에 아, 존재하는 그쵸. 거기 때문에 네. 시청률을 최고의 가치로 생각하고 있습니다. 공영방송답지 않아. 아니, 그러면 우리는 어떻게 해야 좀 시청률이 올라갈까요? 보통 한 수 좀 이제 가르쳐 주시죠. 시청률이 잘 안 나올 때 네. 공영방송답지 않아 이런 얘기들이 나오거든요. 근데 의미도 중요하지만 네. 그래도 이제 뭔가 좀 수준이 너무 높기 때문에 어. 진입 장벽이 너무 높아요. 어렵다 너무. 너무 어려워. 아 이게 유튜브 시청 네. 뷰가 몇백만이라고. 아우, 저희 뭐 지금 400, 500을 향해 가고 있는데. 네, 그 예. 어이구, 죄송합니다. 텔레비전으로만 800만 뷰래요. 800만 뷰. 아니, 더 라이브는 뷰가 뭐 800만 뷰인 이유가요. 네. 물량 공세가 심합니다. 제가 그걸 다 알고 있어요. 예리하신데 이분이. 네. 그러면, 그래서 제가 이렇게 보면서 KBS에서 일하시는 분 맞아요? 보면서 참 좋아요. 좋은데 저 자리에 내가 가면 더 좋겠다. 그러니까. 이제 그런 생각은 좀 해봤습니다. 받고 앉죠, 우리. 아니 받고 앉죠, 네. 그건 아니고요. 네. 이 자리에서 제가 좀 한번 역할을 해보겠습니다. 네. 오늘 보조 진행자. 아니 뭐 그냥 유권자 정도로 받아들여 주시기 네. 바랍니다. 아, 네. 근데 워낙 그런 어려운 시사를 재밌게 풀잖아요. 그리고 특히 두 분이 굉장히 애정하는 방송이라는 거 오늘 알고 있는데 오늘 좀 저희 좀 즐겁게 해주세요. 네, 오늘 좀 재롱을 피운다라고 생각을 하시고 저도 40대인데. 네, 우리 우기 우리 우기 기대할게요. 알겠습니다. 네. 한번 재롱을 떨어보겠습니다. 우리 네. 최욱 씨가 나오고 나서 오늘 시청률이 얼마나 오를지 함께 지켜봐 주시기 바랍니다. 자, 2달 앞으로 다가온 국회의원 선거. 자, 우리 시민분들은 과연 이 투표할 준비가 되셨는지 좀 궁금하지 않나요? 저희가 거리로 나가봤습니다. 기억 안 나요. 기억이 잘 안 나. 몰라서 떠오르들 않네, 기억력이. 아는데. 아니요, 기억 안 나요. 국회의원 선거 때 기억 안 나는데. 이름은 기억 안 나고 당만 기억이 가물가물한데. 잘 기억이 안 나. 기억 안 나는데? 기억은 안 나요. 이름이 기억이 안 나요. 크게 정치에 관심이 없었던 것 같고요. 솔직히 그만큼 많은 관심은 있진 않는 것 같아요. 네. 잘 모르겠어요. 모르겠어요. 지역구 모르겠어요. 무슨 말인지 잘 모르겠어요. 들어본 적은 있는데 갑과 을의 차이가 뭔지 모르겠어요. 모르겠습니다. 잘 모르겠어요. 정확하게 잘 모르겠어요. 투표 지역구는 용산구인데 우리는 그 노인정에서 하잖아. 그런 거는 모르고 그냥 노인정 가면 그걸 넣어놔주니까. 그 시대 분위기나 흐름? 내 친구니까.
친구 2배니까. 우선 사람 이미지 보고. TV 보고 찍었습니다. 당 자체를 어느 쪽을 지지하는 걸 잘 몰라서 일단은 공약이죠, 공약. 우리는 무조건 사람을 보고 찍어. 당은 안 봐요. 일단 당을 많이 봐요. 당 자체가 그거를 많이 끌고 나갈 수 있으니까. 대부분 얼굴 보면 알아. 그 사람 경력도 알고 인품도 알고 그래. 아, 나 모르겠어, 그거. 이번에도 아무래도 당의 방향성을 좀 많이 보게 될 것 같습니다. 이번에는 우리 지역구에 도움이 되는 사람. 저는 사회적 약자에 대한 정책 공약 이런 것을 보고 저는 이제 저희들을 위해서 노력하는 그 점을 보겠습니다. 솔직히 말하면 그렇게 정치적으로 관심이 깊은 편이 아니라 이번에도 어쩔 수 없이 당 위주로 뽑게 될 것 같은 건 사실이에요. 네. 자, 지난 선거에서 누구를 어떤 기준으로 뽑았는지 잘 기억이 안 난다는 분들이 굉장히 많았고요. 또 이번에도 누구를 뽑을지 좀 준비가 안 된 분들도 많이 보입니다. 지난달에 KBS가 실시한 여론조사 결과를 따르면요. 인물을 보고 투표하겠다가 39.2%, 정당을 보고 투표하겠다 34.1%, 기타가 23.7%로 투표 기준이 아직 명확하게 안 서 있는 것 같습니다. 이게 왜 그럴까요? 아직 뭐 후보가 정해지지 않아서인 이유도 있겠죠, 분명히. 저 여론조사가 객관적인 현실을 그대로 반영한다고 저는 보지는 않습니다. 이게 보통 이제 굉장히 규범적인 질문이잖아요. 그러게 또는 당위적인 질문인데, 저런 질문을 하면은 대개는 정책 보고 찍겠다 하는 그 응답이 굉장히 높게 나와요. 저희는 지금 그 선택지에 있나요? 정책 기타에 있죠. 근데 실제로 공약 보고 찍겠다, 인물 보고 찍겠다, 그 정당 보고 찍겠다 그러면 사람들이 보통 바람직하다고 생각하는 거를 답변을 하는 경우가 많아요. 그래서 저 수치를 그대로 조금 인용하기는 어려울 것 같고, 그거보다는 이걸 생각하면 됩니다. 과거에 이게 투표 패턴을 보면 기본적으로는 정당을 우선적으로 고려합니다. 그 다음에 그 정당 안에서 인물을 고려하는 게 그 다음이고, 총선에서는 의외로 공약이나 뭐 이런 거 보고 하는 경우는 조금 그 영향력이 저는 약하다고 봅니다. 다만 그 대개 어떤 경우에 이제 소위 그 정당이 한쪽으로 쏠림이 있는데도 불구하고 그 정당하고는 다른 인물이 선택되는 경우가 있어요. 이 경우에는 그 굉장히 특수한 요인들이 있죠. 예를 들어서 뭐 그 분이 한 7번 선거에 떨어져 갖고 8번째 나왔다든지, 그리고 그 지역에서 꼭 그 정당과는 다른 어떤 그 지역 친화적인 뭔가 이렇게 경험들이 있다든지, 되게 이제 뭐 무소속 그 지방 자치단체장을 오래 했다든지, 뭐 이런 그 아주 특수한 경우 빼고는 이 총선은 정당 투표의 그 영향력 범위를 벗어나기가 상당히 힘들다, 이런 생각이 들어요. 저는 사실은 조사를 하면 인물 보고 뽑는다가 예전에는 더 많았던 것 같아요. 제 기억에. 뭐 한번 확인해 봐야 되겠지만, 이 조사에서는 정당이 중요하다고 답한 비율이 과거보다 높은 것 같아요. 제가 보기에. 네, 저도. 정당 보고 찍으면서도 당만 보고 찍는다 그러면 왠지 좀 비난받을 것 같은 분위기가 있기 때문에 인물이라든가 뭐 정책 공약이라든가 이런 대답은 하지만, 예전에는 보면 실제로는 지역별로 나눠가지고 당 보고 다 찍었죠. 그렇게 된 거고, 근데 지금 정당이라고 답하는 저 비율이 34%까지 나온 거는 그 탄핵 이후에 정치 지형이 당대당 대립 양상으로 굉장히 날카롭게 진행된 이 현실을 반영하는 수치가 아닐까. 그렇게 보고, 실제로 정당이 중요해요. 왜냐하면 우리가 뭐 패스트트랙 법 처리하는 과정 봤지만 더불어민주당에서 한 명 빼고 다 찬성했잖아요. 공수처 설치법에. 자유한국당은 다 반대했잖아요. 아예 투표장에 안 들어오고. 이게 뭘 말하느냐 하면, 어떤 그 사람의 특성이나 개성이나 인품이나 뭐 그 사람이 내세운 특별한 공약이라는 걸 보고 찍었다 하더라도
결국 그 사람이 국회에서 입법이라는 가장 중요한 활동을 할 때는 결국 당론이 정해지고 중요한 입법은 그렇게 되기 때문에 정당이 중요하죠. 네. 저보고 물어보면 저는 정당이라고 답할 것 같아요. 제가 그런 맥락에서 궁금한 게 하나가 있는데 저도 사실 왜 그런지 모르겠는데 공약이나 인물을 보고 뽑는다고 하면 바람직한 유권자처럼 보겠구나 그런 느낌이 좀 있거든요. 네. 그런데 이 지역구 선거에서 내가 누군가를 인물을 보고 찍었을 때 그 사람이 지역 사회 안에서 내 삶을 변화시키는 게 있습니까? 전 그 부분이 항상 궁금하더라고요. 있을 수 있죠. 아, 있을 수 있습니까? 예를 들어서 이제 국회의원을 여러 번 한 분의 지역구 가운데 우리나라는 정치 구조가 지역에서는 국회의원과 지방자치단체장과 지방의원들이 되게 비슷한 분포를 보일 때가 많잖아요. 뭐 엇갈릴 때도 있지만, 근데 그 지역구를 그 변화시키는 여러 가지 정책들을 국회의원이 목적의식적으로 이 계획을 하고 그 자치단체장과 손잡고 실행을 하면 그 지역이 한 2, 3년간에는 그게 안 되고 한 5년에서 10년 단위로 보면 상당한 변화를 가져올 수 있는 가능성은 있어요. 실제로. 좀 생각 다른데요. 저는 그런 국회의원 못 본 것 같아요. 그럼 왜 그러냐 하면 이제 총선 때 되면 이제 선거 공보에 현역 국회의원들 자기가 4년 동안 뭐 했는지 그 지역 발전을 위해서 그게 쫙 그냥 일람표가 나올 겁니다. 뭐 지하철역에 뭐 노인용 노약자용 엘리베이터를 설치했다부터 시작해갖고 뭐 어디 그린벨트 해제했다 뭐 무슨 뭐 메토선 뭐 전철을 연장해서 뭘 만들었다 이런 게 온갖 게 다 나올 거예요. 네. 예, 나오는데 그거는 사실 구의원, 시의원부터 국회의원, 도지사 뭐 이런 사람들까지 자기 업적 홍보할 때는 다 똑같이 나가요. 그러니까 이제 한 예를 들면 이제 저도 국회에 있을 때 그런 걸 좀 해봤는데 지하철역에 노약자용 승강기를 설치한다. 그럼 그거 가보면 그 도시철도공사예요. 그 일람표가 있어요. 그 수요 조사를 해가지고 우선순위 1번부터 시작해서 수백 번까지 이게 쫙 있습니다. 할 수 있는 거는 억지로 70번에 있는 거를 1번으로 올리면 동티가 나죠. 그렇게는 못해요. 근데 막 어필을 해서 다음번에 우선순위를 조정할 때 그 국회의원이 이것을 올려야 되는 이유에 대해서 자료를 조사하고 이렇게 해서 한 30번으로 끌어올려요. 그럼 이제 30번 이렇게 끌어올려 놓으면 이게 1년에 몇 개씩 만드니까 언제쯤이면 여기에 에스컬레이터나 혹은 엘리베이터가 설치될 수 있겠다 하면 홍보를 하는 거예요. 이제 임기 중에 했다 이렇게. 그게 이제 일 잘하는 국회의원 우리가 뽑아야 되는 사람이 그런 거 가능하고요. 그다음에 뭐 이제 도로 중에 고속도로 있고 국도 있고 이제 국지도라고 해서 이제 국비 지원 지방 도로인데 국가 지원 지방 도로가 있고 지방 도로가 있고 이제 이렇게 내려가요. 그러면 이 국가 지원 도로 지방 도로 중에서 또 거기도 넓히는 사업이면 또 우선순위가 쫙 있어. 전국에 대해서 국토교통부가 다 갖고 있어요. 그럼 이제 열심히 해서 여기를 우선순위를 땡겨야 되는 이유에 대해서 하고 그다음에 뭐그 해당 부처 국장한테 밥도 사주고 뭐 장관하고 만나서 차도 마시고 이렇게 열심히 노력하면 좀 조정은 가능해요. 근데 그거 가지고 내 삶을 바꾼다고 얘기할 수 있냐? 그리고 되게 그런 것들은 어떤 국회의원 한 사람의 노력으로 된다기보다는 정말 국회의원이 거기에 힘을 보탤 수는 있어요. 그러나 거의 뭐 그게 국회의원을 누가 하냐에 따라 가지고 누가 되면 그게 되고 누가 되면 안 될 정도의 차이는 아니다. 이렇게 보고요. 아까 우리 영상 봤지만 제가 말 나온 김에 몰라요. 누구 찍은지도 기억이 안 나요. 다 몰라요잖아요. 물론 일부러 그렇게 하신지 모르겠지만 편집을. 저 무슨 얘기냐면 국회의원들이 쓰는 시간 중에 태반이 지역구 활동이에요. 뭐 지역구 활동이라는 건 좋게 말하면 지역구 활동이지만
당선되자마자 4년 후 선거에서 또 당선되기 위해서 하는 네. 선거운동이에요, 전부 다. 네. 근데 우리 취재에 네. 나갔던 분들의 얘기를 들어보니까 실제로 모른다는 네. 대답이 더 많았대요. 너무 그러니까 많았대요. 네. 그 많은 시간을 지역구 활동에 들였는데 그럼 왜 모르냐 시민들은. 네. 만나는 사람이 500명 내외예요. 아, 4년 그래요? 내내 돌아다녀봐야 행사 다녀봐야 다 그 사람이 그 사람이에요. 아니 최욱 씨는 아세요? 지난 선거 때 누구를 뽑았고 내가 어떤 기준으로 이 네, 사람 뭐 제가 어떤 분을 뽑았는지는 말씀드리긴 그렇지만 그렇습니다만 기억은 나세요? 제가 살고 있는 지역구 네. 국회의원은 네. 제가 알고는 있는데 언론 매체를 통해서도 본 적이 없고요. 그래요? 실제로도 한 번도 본 적이 없어요. 단 한 번도 본 적이 없습니다. 제가 이거는 뭐 조금 반론을 해야 균형이 잡힐 것 같은데 대부분의 국회의원들에 대해서는 우리 그 유 이사장님 말씀한 게 맞아요. 그리고 특히 뭐 도로라든지 지하철이라든지 이런 거는 짜여져 있는 국가의 정책 틀이 있기 때문에 그 안에서 뭐 중불나게 이 국회의원이 잘할 수 있는 게 없어요. 근데 이제 국회의원 가운데 제가 아는 몇 분의 사례는 이거는 뭐 직접 지금 선거를 앞두고 거명을 할 수 없어서 그런데 한 지역을 이 교육 특구화 하는 이걸 만들어요. 근데 이제 그거는 정책을 여기에 갖다 놓을 수도 있고 저기도 갖다 놓을 수 있는 가변성이 있는 것들이 있어요. 만약에 그런 어떤 그 기획을 가진 정치인이 있고 그분이 꾸준하게 그걸 하면 그거는 교육이나 문화나 뭐 이런 영역에 그런 게 가능한데 또는 기업 유치나 이런 거는 그 성과가 그 몇 년간 집중적으로 한 그 정치인들이 있는 곳하고 그러지 않은 그 정치인들이 그냥 일상적으로 정치 활동을 하는 거하고는 차이가 날 수 있어요. 이런 게 전혀 없다면 우리가 국회의원을 아무나 뽑아도 된다는 얘기하고 똑같거든요. 아니요, 그럼 그런 뜻이 아니에요. 네. 그러니까 그거는 기본적으로 그런 면이 있는데 대부분 알려진 것은 거의 과장 홍보예요. 기본적으로 아니, 과장 그걸 홍보고요. 부인하는 게 아니고. 네, 예. 과장 홍보고 국회의원은 법을 만드는 사람이에요. 그 동네 민원을 해결하는 사람이 아니에요, 근본적으로. 네. 물론 자기 지역구 유권자들한테서 민원이 오면 네. 그 민원을 해결할 주체들에게 그것을 넘겨주고 설명해주고 이런 거는 해야 되겠죠. 국회의원은 헌법에 이렇게 돼 있어 법을 만드는 사람으로요. 그리고 그 자신이 각각이 다 헌법기관으로서 활동하도록 헌법에 나와 있어요. 국회의원의 기본적인 일은 법을 만드는 거예요. 근데 법 만드는 일은 회의에도 안 나오고요. 맨날 지역구에 가 있어요. 그리고 국회의원이 지역구 행사 때문에 회의에 못 나왔다 이러면 아무도 말을 안 해요. 왜냐하면 그거 가지고 뭐라 그러면 진짜 나쁜 놈 되거든요. 그 함께 쓰는 우물에 침 뱉는 사람 돼요. 그러다 보니까 서로 그걸 봐주기 때문에 국회에서 중요한 의사결정을 하는 그 회의를 하는데 상임위나 이런 데에서 그 의결 정족수를 못 채워가지고 막 의원들 찾으러 다니고 막 그래요. 그런 일이 비일비재합니다. 그건 조금 다른 차원의 문제인데 그러니까 이게 이것이 이제 조금 두 가지 문제가 겹쳐져 있어요. 저도 지금 국회의원들이 골목 정치에 완전히 빠져 있는, 왜냐하면 당내에서도 다 경선을 하고 다시 자기가 재선을 하기 위해서는 지역구 활동에 집중할 수밖에 없는데 그 지역구 활동이라는 게 매우 악수하면서 사실 거의 국회의원직을 동양배엇을 만드는 거예요. 그렇죠. 축사하러 다니는 한 표 줍시오, 한 표 줍시오. 이런 걸로 이제 그 국회의원직을 소위 말해서 그 격을 떨어뜨리는 걸 우리가 골목 정치라고 하는데 이 골목 정치에 능한 거하고 지역구 의원이라는 거는 법을 만드는 그 측면도 있지만 다른 한편에서는 지역에 대한 그 지역 주민들의 삶을 개선하고 그 지역 주민들 지역을 발전시켜야 될 또 의무도 동시에 있는 겁니다. 그러지 않으면 우리가 전부 전국구나 비례대표로 하지 지역구를 할 필요가 없는 거 아니에요. 그러니까 여기에 열중하는 거하고 그 골목 정치에 열중하는 거하고는 좀 차원이 달라요. 이걸 좀 섞으면 저는 안 된다고 생각하고. 짧게 하나만 여쭤볼게요. 짧게. 그 골목 정치 말씀하셨는데 이렇게 단지 그냥 악수 한번 하고 행사에 축사 한번 하면 그 표에 도움이 좀 됩니까? 표에는 도움 안 되는데 안 돼요? 그걸 안 하면 욕 욕은 먹어요? 먹으니까. 그래요? 코빼기도 안 되시. 욕 먹구나. 저는 그래도 개인적으로 약간 스킨십하고는 있으면 좀 마음이 좀 가게 되던데. 아, 그래요? 그런 면이 그렇죠. 왜냐하면 특별한 정치적인 호불호나 이런 게 뚜렷하지 않은 없다면, 분들은 그렇죠. 손을 한번 잡아본 사람에 대해서는 친밀감을 느끼게 돼요. 이제 그것 때문에 하는데 지금 박 교수님 말씀하신 것처럼 그거 한다고 표되지는 않아요. 근데 그걸 안 하잖아요. 안 하면 다 욕하고 다녀요.
그 500명이. 아, 500명이. 예, 근데 저는 사실은 이 문제에 관해서는 우리 유권자들도 한번 생각을 해보셔야 된다고 보는데요. 동네 행사에 자주 보이는 국회의원이 좋은 국회의원이 아니에요. 근데 뭐 졸업식 때, 입학식 때 막 완전 이렇게 지지. 오는 네, 저는 완전 지지, 국회의원들이 이거는. 사실 인지도가 좀 높아지죠. 아무래도 동네에서는. 어제 어떤 의원이 우리 초등학교 졸업식에 왔다 막 이러면. 근데 그런다고 펴주지는 않는다니까요. 그렇지. 근데 아예 안 보이면 욕을 먹죠. 화장실 갈 때 하고 나올 때 하고 완전 다른 이중인격자인 것처럼 상대방이 공격을 하고 네. 구전을 돌리기 때문에 일종의 이 죄수의 딜레마예요. 특히 시골은 더 심한 거. 시골은 더 심하고. 네. 예. 우리 최욱 씨가 시작도 굉장히 좋은 질문을 줬어요. 좋아요. 내 역시. 삶을 바꿀 수 있냐. 근데 오늘 사실 그 주제가 우리가 오늘 1시간 동안 얘기 나눠야 될 그 부분입니다. 네. 네. 그 사실은 그 아, 정치가는 다음 세대를 위해서 일을 하고 네. 정치꾼은 다음 선거를 위해서 일을 한다. 아, 맞아요. 전부 다 제도적으로 정치꾼을 만드는 네네. 것 같아요. 네네. 이 역사적으로 보면요, 대의제 정치에서 그 국민들을 대표하는 정치인들을 그 왜 뽑아서 정치를 하느냐. 네. 이건 아리스토텔레스가 혼합정 얘기할 때부터 나온 얘기잖아요. 네. 근데 이것은 근대 민주주의, 의회 민주주의 발전에서는 귀족 정치하고 굉장히 연속성이 있어요. 그러니까 귀족을 우리가 그 특권층이라고 이렇게 욕만 할 게 아니라 귀족들이 나름대로 제일 교양이 있고 훈련받고 전체적으로 어떤 지식을 갖춘 사람들이기 때문에 그 귀족 정치가 뭐 이게 전제 정치보다는 낫다 그러잖아요. 근데 이 대의제 민주주의에서 그 국민들의 대표로 뽑히는 사람들에게 가장 중요하게 요구되는 덕목 중에 하나가 탁월함입니다. 근데 그 탁월함이라는 건 어쨌든 국민들의 의사를 제대로 대변을 하고 또 뭐 문제를 좀 제대로 해결하고 진단하고 이런 능력을 가져야 된다는 것을 전제로 하는 거거든요. 그래야 전체가 다 민주주의를 할 수 없으니까 그나마 그 대표들이 모여서 의견도 제대로 반영하고 그 국가 공동체가 가야 될 일에 대해서 제대로 결정을 하라는 그 취지가 들어가 있는 거거든요. 근데 이제 골목 정치에 자꾸 이렇게 빠지다 보면 그 탁월함에 대한 요구는 점점 줄어드는 거예요. 사실은 악수하고 다니는 게 부정적인 그런 측면도 있지만 정말 악수를 제대로 하고 다니고 그거를 평소에 조직으로 연결하는 사람들은 상당히 그 이 선거에 있어서 특히 경선을 치르거나 이럴 때는 큰 이 그 무기를 갖게 되는 거죠. 그러니까 그러다 보니까 자꾸 국회의원들이 지역구에서 그런 골목 정치를 하는 것은 자기한테 현찰이고 법률을 만들거나 국가 이 그 정책을 고민하는 문제는 사실은 어음이거든요. 그리고 그런 거 잘했다고 해갖고 뭐 언론에서 크게 뭐 빛을 보는 것도 아니고 자기 지역구 주민들에게는 더더욱 뭐 법률 몇 개 만들었다 그래서 그거는 굉장히 추상적으로 느껴지니까 그런 괴리가 있어서 국회의원들이 자꾸 이렇게 골목 정치로 가게 되는 경향이 있죠. 저 다시 아까 봤던 우리 시민들의 인터뷰로 돌아오면요. 그거 좀 제작진이 듣고 싶어서 그러는데 아까 좀 보셨잖아요. 다 모른다, 기억 안 난다. 이런 대답에 대해서 좀 어떻게 생각하시는지 아까 우리 이사장님이 좀 얘기를 해주셨고 위원장님. 지금 말씀하신 네. 것처럼 지역에 가보면 각종 이제 그 자생 조직이라 그러죠. 네. 자생 조직이지만 사실 관변 조직하고 연결돼 있는 조직이 많아요. 뭐 새마을 관계도 있고 뭐 자유총 연맹도 있고 주민자치위원회도 있고 이런 조직들이 쫙 있잖아요. 여기에 안팎으로 관여하는 사람들이 한 지역구에 한 2,000명 내외가 됩니다. 그 중에서도 핵심적인 사람들은 뭐 1,000명이나 500명 이렇게 잡을 수 있죠. 근데 대개 이분들이 지역 여론을 움직인다고 되어 있어요. 네. 그러니까 이제 그분들을 먼저 이제 그 이 조직화하기 위해서는 그분들하고 이 스킨십을 굉장히 많이 해야 됩니다. 저분들은 예, 거기에 예. 하나도 속하지 않으시고 그렇게 얘기하지 마요. 대부분 안 속하지 않겠습니까? 대부분 안 그러니까요, 속하는 네. 그냥 일반적인 분들은 특히 이제 그 지역이 아파트촌이냐 아니면 개인 주택이 많으냐 또는 거리에 자영업이 많으냐 적으냐 이런 거에 따라서 저런 양상들이 달라요. 우리나라에서 정치 의식이 제일 높고 관심이 많은 직업을 따지라면 저는 자영업자들이라고 생각하거든요. 네네. 그는 지역에서 대개 자영업 하시는 분들이 자기 장사에 도움이 되기도 하고 또 여러 가지 인맥 관계를 넓히기 위해서도 그런 네. 자생 조직에 많이 참여하고 하거든요. 저는 제가 국회의원이 되기 전까지는요. 제가 사는 동네의 국회의원을 한 번도 본 적이 없었어요. 우리 동네의 국회의원을 제가 단 한 번도 아파트촌이죠. 아파트촌이죠. 아파트촌이었는데 단 한 번도 그
본 적이 없어요. 그런데 제가 국회의원이 되더라고요. 그러니까 그리고 제가 국회의원 한 5년 동안 그 동네에서 저를 한 번도 못 본 분들이 99%일 거예요. 그럴 수 있죠. 네. 그럼 약간 그때 옛날 과거에 회상하시면서 조금 더 많이 돌아다니면서 만나봐야 되겠다는 생각이 더 드셨어요? 아니요, 굉장히 괴로웠어요. 아. 이게 4년 내내 이게 뭐 하는 짓이야 이게? 이걸 하려고 내가 국회에 갔나? 이 시간에 보고서 읽고 논문 살펴보고 입법안 회의하고 해야 되는데 그거는 못하고 최소한으로만 다니는데. 그러니까 이제 현안이 있으면 갔어요. 예를 들어서 이제 전국적으로 수도권 그린벨트로 조정한다 이럴 때 그린벨트 때문에 많은 제약을 받았던 분들이 모여서 와서 우리 의견을 한번 들어라. 네. 그러면 이제 그때는 건교부, 지금은 국토부지만 거기에 의견을 주려면 그 의견을 들어봐야 되잖아. 그런데 간다든가. 그때 경의선 철도를 이제 전철화하는 복선화하는 사업을 하고 있을 때여서 이 건널목마다 교통 체증이 예상이 되고 주변에 이제 소음 피해 같은 거, 진동 피해가 우려되기 때문에 대책위원회가 만들어서 오라 그래요. 그럼 가서 이제 같이 보고도 받아보고 시민단체들도 만나고 이런 건 다 하죠. 근데 그런 것들은 현안 회의를 하러 가는 거지 그냥 악수를 하러 가는 건 아니에요. 악수하는 행사는 안 갔거든요. 네. 그래서 아마 국회의원 한 번밖에 못 하셨을 거예요. 아니 근데 또 되더라고. 또 됐습니까? 그러니까 아니 지역이 재선 되셨- 지역이 그 대단지 아파트촌이거든요. 네. 그러니까 아니요, 그런- 우리 도농복합 선거구였는데요. 그러니까 제가 얼마나 욕을 많이 먹었으면 제가 그 지역을 이제 떠나고 나서 정의당 심상정 대표가 거기에 지역구에 와서 국회의원이 됐어요. 근데 바로 된 게 아니고 제가 떠나고 거기에 다른 분이 보수당의 한 분이 4년을 하고 그 다음에 심상정 의원이 국회의원이 됐는데 근데 유시민처럼 하지 말라는 얘기를 엄청 많이 들어가지고 나 때문에 괴로워 죽겠다고 하세요. 그러니까 전화 이 우리 유시민 뭘 어떻게 시켰길래? 유시민 이사장이나 네. 전화 유시민 이사장은 이 골목 정치 유형이 아니거든요. 그렇죠. 저도 네, 그 얘기 무지 많이 그러네요. 들었거든요. 네, 네. 그 우리는 관심이 어쨌든 뭐 좀 정책이나 뭐 예. 이렇게 중앙 정치에서 뭔가 이렇게 그 네. 크게 변화시키는 그쪽에 관심이 많다 보니까 아. 자꾸 당내에서도 그런 직책을 맡잖아요. 뭐 대변인이나 무슨 그 뭐 정치기 네네. 혁신위원회 총간사나 제가 네. 간사만 7개 했어요. 근데 네. 그러다 보니까 지역은 아무래도 이제 좀 덜 가게 되고 그러다 보면 지역에서 이제 코빼기도 안 비친다는 네. 말부터 시작해서 그러니까 이런 사람들은 다 국회의원 오래 못해. 그러니까 이제 이런 분들의 얘기를 들어보니까 더더욱 우리가 어떤 국회의원을 뽑아야 되는지 고민이 깊어지는데 이제 본격적인 이야기를 나누기 앞서서 질문을 하나 드리겠습니다. 이게 약간 엄마가 좋니 아빠가 좋니 같은 좀 부끄러운 질문이긴 한데 굉장히 그 중요한 의미 있는 답변이 나올 것 같아서 드려보겠습니다. 가장 중요하다고 생각하는 선거는 어떤 것인지 1번 대통령 선거, 2번 국회의원 선거, 3번 지방선거, 4번 기타 선거. 어떤 선거가 이 중요도로 따지면 제일 위에 있어야 될까요? 전 두 분 의견이 궁금해요. 저는 다 중요하지만 이유는 네. 묻지 마세요. 예, 근거가 예, 예. 전혀 없으니까요. 저는 뭐 그냥 직관적으로 네. 대선이 제일 중요한 느낌이 듭니다. 예. 그러니까 큰 선거니까 아유, 이름부터가 대선이잖아요. 대선이니까. 네. 이유는 그냥 직관적으로. 네. 저도 대선이라고 생각합니다. 네, 저는 좀 이유를 좀 대자면 네. 가장 나쁜 선택을 했을 때, 가장 나쁜 선택을 했을 때 국가에 어떤 자리가 제일 해악을 미칠까? 를 좀 고민을 해보면 아마 단일 선거로는 그게 제일 크지 않을까 싶습니다. 이분 얘기도 들을 게 있네요. 네. 아니 그동안 방송에서는 그러면 들을 아니, 내용이 없었다는 얘기는 훌륭했습니다. 아니잖아요. 금방 그 말을 예. 제가 어렵게 하는 담당자라. 오, 수긍이 갑니다, 진짜. 이게 뭐 정답은 사실 없는데 느낌은 우리가 그렇네요. 만장일칠 예. 것 같은데 네. 느낌상. 그렇죠. 예. 네. 그거는 대통령제를 채택하고 예. 있는 나라에서는 그거는 무조건 대통령 선거가 제일 중요하죠. 이렇게 우리가 선거를 왜 합니까? 정치를 왜 합니까? 의사결정의 힘을 얻기 위해서 하는 거 아니에요. 그 의사결정의 힘이 제일 큰 게 아무래도 대통령 중심제에서는 대통령일 수밖에 없죠. 그러니까 대통령 권력이 삼권 분립을 통해서 견제와 균형을 유지한다 하더라도 그래도 대통령이 센 거예요. 그렇죠. 그렇기 때문에
대통령 권력을 갖는다는 것은 국가 공동체의 가장 핵심적인 결정권을 네. 획득하는 것이기 때문에 그는 국민들의 삶에도 가장 큰 영향을 준다고 볼 수밖에 없죠. 그러니까 아니 우리가 지난 몇 년간 경험했잖아요. 우리가 2016년 12월에 대통령을 탄핵을 해서 직무정지를 시켰고요. 2017년 3월달에 헌법재판소에서 인용을 해갖고 대통령을 해임을 했어요. 네. 그리고 60일 후에 대통령 선거가 치러졌고 2016년도에 선출한 20대 국회가 그대로 있었습니다. 모든 것이 다 그 자리에 그대로 있었고요. 대통령만 딱 바뀐 거예요. 2017년 5월에요. 그리고 나서 그 다음에 국가 운영의 중심 과제라든가 또는 그 국가 권력이 행사되는 방식이라든가 이런 데서 일어난 변화들을 생각을 해보면 대통령 중심제 국가에서는 압도적으로 대통령 선거가 중요하고요. 그다음에 국회의원 선거죠. 그러니까 저희가 이제 총선을 앞두고 하는 프로그램인데 이제 총선 얘기가 중요하다고 좀 나와야 되는데 말이죠. 우리가 300명의 입법기관을 뽑는 건데 국회의원 선거도 굉장히 중요하죠. 맞죠? 그 말씀을 드리려야 되는데 참 방송들 못 하십니다. 뭐. 아유, 이런 자리를 못 잡지. 제가 나 챔스 너무 좋아. 그러나를 하려고 그러는데 지금 그걸 빨리 치고 들어갔어야죠. 분위기 파악을 못하네. 대선과 총선이 분리된 것 같아도 굉장히 연결이 돼 있어요. 네네. 그리고 이 총선의 결과가 사실상 대통령 권력을 좌지우지하는 경우들이 많이 있습니다. 2016년 총선에서 만일 원래 예상대로 당시 여당이 과반수 이상을 얻었다면 그때 뭐 공천 실패라든지 여러 가지 그 요인들이 있어서 이 일당이 바뀌었잖아요. 그게 없었다면 사실 탄핵도 안 됐을 가능성이 있죠. 그리고 실제로 그때 국회의원 선거에서 여당이 이런저런 이유로 정말 분열이 심화돼서 그것이 사실 그 뒤에 국정을 굉장히 문제를 낳은 측면이 있거든요. 그러니까 총선이라는 게 총선으로 딱 그렇게 분리되는 게 아니라 대통령 권력에 엄청난 영향을 미치죠. 예를 들어서 이번 선거 같은 경우에도 집권 4년 차죠. 3년이 지났지만 4년 차에 거의 이루어지는 선거죠. 횟수로 보면 그러면 그 3년 이후의 선거는 대개 이 총선의 결과에 따라서 대통령 권력이 어떻게 행사될 건가를 규정하는 선거가 되죠. 그러니까 이게 총선과 대선이 분리될 수는 없는 거예요. 맞물려 있다. 근데 이제 그 권력의 크기가 대통령의 권력이 워낙 크기 때문에 이제 대선이 중요한데요. 사실 이게 우리 지식다방이니까 이게 질문을 좀 바꿔서 생각해야 돼요. 그러니까 우리가 대선을 할 때는 어떤 사람이 나라를 다스려야 되지 이게 되게 중요하다 이렇게 대선을 하잖아요. 근데 사실은 민주주의 선거라는 것은 그런 면에서 훌륭한 이렇게 알맞은 제도는 아니에요. 그러니까 훌륭한 사람을 뽑아서 제일 훌륭한 사람을 어떤 권력자로 앉혀서 그 사람이 나라를 잘 통치하게 한다. 이런 점에서 보면 그렇게 효율적인 제도는 아니에요. 근데 이제 국회의원 선거가 중요한 이유는 대통령은 한 명만 뽑잖아요. 네. 잘못 뽑으면 대체제가 없어요. 임기 동안에. 근데 국회의원은 300명을 뽑으니까 그중에 뭐 잘못 뽑은 사람이 좀 있다 하더라도 또 잘 뽑은 사람도 있기 마련이에요. 그러니까 위험이 분산돼요. 굉장히 많이 분산돼요. 거기다가 우리 대통령 중심제 국가니까 대통령이 훌륭하게 올바른 일을 제대로 하면 좋은데 그런 보장은 없죠. 표 제일 많이 받는 사람이 대통령 되는 거지. 제일 인격적으로 훌륭하거나 유능한 사람이 되는 건 아니잖아요. 그러니까 이 국회의 기능 중에 되게 중요한 게 아주 이상한 사람이 대통령이 돼가지고 나쁜 짓을 옳지 않은 짓을 막 하려고 할 때 그거를 마음대로 막 할 수 없게 만드는 역할을 해요. 그렇죠. 그러니까 대통령이 아주 이상한 사람이 청와대에 있다 하더라도 국회가 제대로 된 사람들이 다수를 구성하고 있으면 그 대통령이 하려는 거를 여러 가지 이 헌법과 법률이 보장하고 있는 무기를 사용을 해서 못하게 해요. 상권 분립이 돼 있는 이유기도 그렇죠. 하죠. 네. 반면에 대통령은 되게 훌륭하고 훌륭한 사람이고 일을 잘하려고 그러고 그러는데도 국회가 이상한 사람들이 더 많으면 이게 선한 일을 좋은 일을 많이 못하게 또 만들어요. 이게 서로 이렇게 양면을 이루고 있으면서 어쩔 수 없는 거예요. 민주주의란 원래 그런 거거든요.
이게 민주주의의 장점은 이런 제도적 특성 때문에 나라가 아주 한 사람 때문에 구렁텅이로 완전히 빠져버리는 그런 사태를 막을 수 있어요. 그래서 이제 국회의원 선거가 사실은 대통령 선거 못지않게 중요해요. 네. 그래서 이제 지금 2달 앞으로 다가온 선거를 생각을 해보면 그래서 우리가 지난번에도 쭉 방송을 했지만 대통령과 정부에 힘을 실어줄 거냐 저기 힘을 빼는 게 좋냐 이 판단이 총선의 이 향방을 규정을 하게 돼 있어요. 그래서 만약 지금 유권자들의 인식이 대통령이 되게 잘못 가고 있어 저 사람 막아야 돼 이런 판단을 하는 시민들이 다수라면 야당을 많이 뽑을 거예요. 그걸 하기 위해서. 반면에 많은 유권자들의 판단이 대통령은 잘해보려고 그러는데 국회가 이상하게 뒷다리 잡고 해방 놓고 있어. 그러니까 이번에 차제에 차라리 대통령한테 힘을 확 실어주게 국회의원을 여당을 많이 뽑아야 되겠어. 이렇게 판단하는 유권자가 더 많으면 야당이 망하게 돼 있어요. 그래서 이번 선거의 중요성은 사실은 그 일반적인 국회의원 선거의 중요성에 더해서 지금 문재인 대통령에 대한 국정수행 지지도가 반에서 왔다 갔다 하는 아래로 오르내리는 이런 상황이기 때문에 이번 국회의원 총선 결과에 따라서 문재인 정부 남은 2년 정도의 국정이 지금 방향대로 힘을 받아서 가냐 아니면 지금 방향이 꺾이고 어떻게 국회에서 못하게 하기 때문에 아무것도 못하거나 또는 그걸 받아들여서 방향을 아주 바꾸거나 이런 결과를 낼 수 있기 때문에 사실은 늘 그렇듯 중요한 선거죠. 제가 질문 하나만 하겠습니다. 그러면 표심의 동력이 잘하는 사람에게 상을 주고자 하는 것이 더 큽니까? 아니면 못하는 사람에게 벌을 주고자 하는 그 힘이 더 큽니까? 아, 좋은 질문. 좋은 질문이에요? 그 인간의 뇌 구조하고 관계가 돼 있어요. 사람이 반응을 할 때 긍정적인 신호 또는 긍정적인 이 요소에 먼저 반응을 하는 게 아니라 네거티브한 그러니까 부정적인 요소에 먼저 반응하게 돼 있어요. 왜냐하면 동물이잖아 기본적으로. 우리 뇌 구조의 제일 안에 있는 게 편도체입니다. 이 편도체는 뭐에 제일 먼저 반응을 하냐면 불안, 공포 편도체. 이런 거를 어려운 관장해요. 적어놔요. 그래서 편도체. 네. 그 사실 그 이 선거에도 네거티브 선거가 아주 그 횡행하는 이유는 아무리 포지티브 선거를 하려 그래도 이 사람 멋있고 잘하고 거룩해요. 이거를 하는 것에 대해서는 사람들이 뭐 그럴 수 있지 하고 어느 정도 고개를 끄덕이더라도 적극적인 이 그 심리적인 동기부여가 안 돼요. 근데 저 사람 나쁜 사람이야. 저 사람 이 그 문제가 많어. 그리고 저 사람 때문에 당신의 모든 문제들이 지금 생기고 있어. 이런 어떤 그 신호를 주면 굉장히 날카롭게 반응을 해요. 왜냐하면 그 사람 때문에 내가 방어를 그러니까 그 사람으로부터 내가 방어를 해야 된다는 기제가 생기기 때문에 그래서 선거에서는 A가 좋아서 찍는 것보다 B가 싫어서 그러니까 A가 이게 좋아서 A를 찍기보다는 B가 싫어서 A를 찍는 경우가 훨씬 많다는 거죠. 그래서 그 실제로 그래요. 실제로 그 선거가 대개 역대 대통령 선거에서도 잘 모르겠네 저는. 아니 그러니까 이제 적극적인 그 물론 그게 이제 전부 그렇다는 건 아니고 대체로 적극적인 지지를 해서 내가 뽑는다는 것보다는 차선이냐 그러니까 최선이냐 차선이냐 또는 최선이냐 차악이냐 그 영어에 그게 있잖아요. 두 악 중에 덜 나쁜 악을 차악을 서양 속담에 콜레라와 패스트 중에 어느 거 할래 그런 거 있죠. 그렇죠. 예. 그런 게 선거에서 작용하지요. 하는데 그건 하여튼 저는 뭐 좀 그렇게 생각해요. 그래서 선거 그 연구한 사람들이 많은데 선거에서 과연 네거티브를 벗어날 수 있느냐 벗어나기 힘들다는 거예요. 그럼 대체로 총선은 야당이 유리하겠네요. 그렇죠. 그래서 이게 특히 총선이 초기에 집권 초기에 있는 총선은 야당이 유리하다고 볼 수가 없어요. 그거는 또 이제 사람들 심리 가운데 새로운 정권이 생기면 희망과 기대를 갖기 때문에 그 정권이 좀 더 일을 할 수 있도록 도와줘야 된다는 심리가 강하기 때문에 정권 초기에 있을 때는 그런 게 작용해요. 근데 정권 중반기 이후에는 그런 지금 이 그 굉장히 그 문제가 생기고 네거티브한 요소가 생기면
심판론이 작동할 수 있는 여건은 굉장히 확대되는 거죠. 박 교수님이 총선에 상당히 보수 쪽의 희망과 기대를 바람의 이야기입니다. 그러니까 늘 저를 놀리던 wishful thinking, 그 말하자면 희망사항을 말씀하시는 건데 그런 거예요? 사실은 그건 맞죠. 선거에는 두 가지가 다 필요합니다. 포지티브, 그러니까 뭔가 나의 장점을 돋보이게 만드는 그런 게 필요하고요. 그래서 정책 공약들 발표를 하잖아요. 네. 우리 당이 국회 선거에서 이기면 뭐 이런 법을 하겠습니다. 그래서 공약 1호, 2호, 3호, 3호 쭉 발표합니다. 그러니까 뭐 그 지금 더불어민주당 같은 경우는 뭐 통신비 공짜 와이파이 이런 거 이제 공약을 했고, 자유한국당 같은 경우에는 공수처 폐지 처음에 얘기했다가 그거는 이제 또 접고 뭐 다른 거 얘기를, 당 이름이 헷갈린다. 이제 뭐 하여튼 미래통합당인가 하여튼 그렇게 돼 있어요. 그러니까 그거는 자기 장점을 보여주는 거죠. 자기 장점을. 그다음에 네거티브를 물론 해야죠. 왜냐하면 선거는 상대평가잖아요. 그러니까 선거는 맞춤복이 아니에요. 나한테 딱 맞는 정당, 내 마음에 완전히 쏙 드는 후보 이런 건 없어요. 그러니까 기성복 사입기예요. 선거는. 출시되어 있는 브랜드 중에서 가장 잘 맞는 거. 나한테 제일 잘 맞고 잘 어울리고 내 마음이 끌리는 거를 골라서 입는 거거든요. 그러니까 어느 것도 입기 싫어 그러면 안 사는 거죠, 옷을. 투표 안 하는 분들도 있어요. 그래서 다 확 마음에 다 드는 사람은 없지만 그래도 옷을 하나 입어야 한다면, 새로운 계절을 맞아서 옷 한 벌 입어야 된다면 이 브랜드가 낫네, 그렇게 해서 찍는 거거든요. 근데 네거티브를 할 수밖에 없어요. 저기 저 브랜드 옷은 이 마감이 허술해요라든가 단추가 잘 떨어져요부터 시작해가지고 저 구닥다리 패션이에요, 뭐 막 그런 거 하잖아요. 그런 거 하는 거하고 똑같아요. 그러니까 지금 네거티브를 어떻게 하고 있냐 하면 각각 포지티브하게 자기의 정책 공약은 하고 있죠. 인재 영입도 하고요. 우리 이렇게 훌륭한 사람들하고 같이 합니다. 이런 거 다 포지티브고요. 네거티브는 지금 보수 쪽에서 하고 있는 거는 그거죠. 좌파 만국론. 좌파 정책으로 좌파 독재, 상대방을 독재로 몰고, 그다음에 좌파 정책으로 베네수엘라 된다, 경제 망했다, 뭐 최저임금 소득주도 성장으로 나라 경제가 망했다. 이게 이제 네거티브예요. 현 집권 세력에 대해서 부정적인 거로 말할 수 있는 걸 다 찾아서 퍼붓는 거죠. 그러니까 이게 효과가 있을 거라고 보는 거예요. 오케이, 효과 있을 거예요. 이제 보수는 여기에 지금 희망을 걸고 있죠. 이제 진보 쪽에서는 집권당이기 때문에 내놓고 네거티브를 잘 안 해요. 아주 그냥 속으로는 부글부글 끓어도 민주당 쪽에서는 점잖게 하고 있죠. 왜냐하면 집권당이 야당을 야박하게 네거티브를 하고 이러면 역효과 나거든. 그 대신에 이제 이 정부와 여당을 지지하는 사람들이 온갖 네거티브 프레임을 씌우고 있죠. 자유한국당에다. 자유한국당이 아니고 통합된 보수당. 그러니까 지금 자유한국당하고 새보수당 등등이, 나머지 뭐 참여한 사람들은 자자불하게 그거는 뭐 자자부리한 거라 좀 빼고 그 두 당이 통합했으니까. 그렇게 또 네거티브를 해요. 그렇게 하지 마세요. 그렇게 네거티브하면 안 미래통합당을 이렇게 얘기를 제대로 아니, 한 번도 안 했어요. 일부러 그래, 일부러. 아직 우리 녹화 거론을 안 시점에 하세요. 당 이름이 아직 중앙선관위에 등록도 안 됐어요. 일부러 그러셔. 그러니까 에이. 약간 느껴지죠. 그러니까 아니 그래 보자고. 그러니까 거기가 이제 탄핵 전의 한나라당, 새누리당인가? 새누리당. 탄핵 전의 새누리당으로 돌아간 거예요 지금. 그냥 도로 새누리당. 그다음에 저 당이 박근혜 대통령의 실정에 다 같이 책임을 져야 되기 때문에 이제 보수당 탄핵론. 그다음에 이제 총선은 한일전이다 이런 거. 뭐 이런 거. 네. 뭐 이런 거 가지고 막 씌우는 거예요. 네거티브를. 그러니까 네거티브를 여당에서는 직접 하지를 않고 외곽 또는 정부 여당을 지지하는 개인들 이런 사람들이 막 하고 있는 거죠 지금. 그 싸움이 앞으로 남은 50일 동안 네. 치열하게 부딪힐 거예요. 이게 당 대 당으로 부딪히고요. 네. 후보 대 후보로 또 부딪히게 돼요 나중에.